আসসালামু আলাইকুম। ভিউয়ার্স, আমি খুবই ক্লান্ত, অনেক ক্লান্ত। কেনে ক্লান্ত আপনারা তো কইলে বিশ্বাস করতা নায়, তো আমি পিচ্চিরে জিকাই কেনে ক্লান্ত। পিচ্চি, তানবীর, তানবীর নায়নি? জি। আমরা কেনে ক্লান্ত? উঠছি দৌড়িয়া দৌড়িয়া। কুনো উঠছি আমরা? ফেমটিল্লাত। ফেমটিল্লা? জি। ফেমটিল্লা উঠা অত কষ্ট কেনে, কষ্ট নি? জি। ইনো ফেমটিল্লা কেনে অইছে নাম? মানষে দেখি ফেম করে বেশি। অনো মানষে ফেম করে নি বেশি? জি। কুন বয়সী মানুষ বেশি আয়? অত আপনারার লাখান মানুষ। আর? আরো বড় বড়। বড় বড় স্কুলর ম্যাডাম, বুড়া বুড়ি আইন নি? জি। বুড়া বুড়ি আইন নি? জি। অনো আইন? জি। অত উফরে। সো ভিউয়ার্স, আপনারা শুনলা যে ফেমটিল্লা সম্পর্কে, জোয়ানে বুড়ায় হকল আইন ফেমটিল্লাত। কিন্তু আমি ভাবছিলাম না জানি কত সুন্দর জাগা, কিন্তু উঠার সময় বুঝতাম পারছি যে ফেমটিল্লা কিতা। তাইলে তোর কষ্ট অইছে নি? হ্যাঁ, কষ্ট অইছে নি? তো তুই কিতা ফেম করাত আস নি? জি না। তো তুই ফেম করাত আস না, তুই কেনে উঠতে? কুন মাজার? কিতা মাজার? সরিষা মাজার। সরিষা মাজার। এর লাগি ওবায় যাস তুই? না রে বা, তুই ফেম করস। জি না। অয়, অয়। নাম কইলা, তোর গার্লফ্রেন্ডর নাম কিতা? জি না। কইলা রে, ওই। আমরা ফেম করি না। ওই রে, কই রে, এই, এই। ফেম কিতা ইতা আমরা বুঝি না। ফেম বুঝো না, ফেমটিল্লা কিলা কইলে? কইলা রে, ফেমটা কিতা? তোর গার্লফ্রেন্ডর নাম কিতা? আমি জানি না। হ্যাঁ? আমি কিতা ফেম করি না। তুই আসা, তুই ইনো কইলে তুই ডেইলি আস। ডেইলি তো মানুষে ফেম করাত। জি না। হ্যাঁ? আমি বুড়া তো। বুড়া তাই? জি। না, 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 তুই ফেম করস রে বা। জি না। আমার বাপ নিয়ে যা, আমার থাকো। ও না, না। ভাই রে, হাও থাকো। তোর গার্লফ্রেন্ডর নাম কিতা? ও আতে। আমার গার্লফ্রেন্ড নাই বা, নাই বা। তোর বাবির নাম কিতা কইয়া যা? হ্যাঁ? তোর বোন নাম কিতা? দৌড়া। হ্যাঁ? আমি কিন্তু বিয়া। বিয়া করতে না নি? তে ইনো কেনে তুই আস ফেমটিল্লাত? বাবা মাজারো যাই। ও, এমনে আস। সো ভিউয়ার্স, এ ফেম টেম করে না, তার বউটু নাই, বউ নাই তো? না। গার্লফ্রেন্ড নাই তো? না। শিওর তো? শিওর। দেখিস মতিন? 100। 100, 100 নি? তোমার কিতা হুজুর? আছে। তুমি আও নি? আছে নি তার? হ্যাঁ? লাগে তো। এ, তার আছে রে ও। না, হে বেটা মূল্য মানুষ, ইতা করতো না। হে চিনে না ফেমটিল্লা, তুমি চিনো। সো ভিউয়ার্স, ফেমটিল্লাত আইলাম, একলা আইলাম, গার্লফ্রেন্ড নাই আমারও, আমার তোমার লাখান আমিও। So viewers, তুমি সিঙ্গেল? আমি সিঙ্গেল নি? ঠিক আছে, আমি single. So viewers, single, मैं सिंगल हूँ, ফেমটিল্লা আমাদের नहीं हूँ। যারার ফেম আছে, বউ আছে, তারার লাগি ফেমটিল্লা, ঠিক না নি? আমি আপনারারে ফেমটিল্লা এক নজর দেখাইলাই, আগে দেখিলাউক্কা ফেমটিল্লা। অনেক নিচ থেকে, অনেক নিচ থেকে এখানে একটা উঁচা টিলা হয়েছে। এই উঁচা টিলার নাম দেওয়া হয়েছে পাহাড়, পাহাড়ের নাম দেওয়া হয়েছে ফেমটিল্লা, নাকি দে? এটা সরকারি ভবন। না, আসলে প্রচুর উঁচা, হেভি উঁচা। আপনারা দেখউক্কা কতটুকু উঁচা। ভিউয়ার্স, আমার একটা স্মৃতি মনো পড়ছে ও টিলাত আইয়া। আইজ থাকি 3 বছর আগর স্মৃতি, আমি আপনার লগে শেয়ার করি। স্মৃতিটা কিতা? স্মৃতি অইলো গি, আমার নাটক আছে, আমার অন্য চ্যানেলো নাটক একটা আছে, কুফা। তো নাটকো মেইন ক্যারেক্টার আমি ছিলাম। সো, অউ যে গাছটা, আমি যাই গাছর কান্দাত, অউ যে গাছটা, গাছটার মাঝে আমার ফ্রেন্ড চারি পাঁচগে মিলে আমারে ফিটছিল। নাটকর নাম আছিল কুফা আর কি। সো, অনো আমারে তারা ফিটছিল, অউ গাছটা। সেই গাছটা আরো মিনো মাটি আছলো, এখন তো মাটি কমছে, আরো মাটি আছলো। অনেক ফিটা ফিটছিল। অউ যেগুলা নিচে একটা বিল্ডিং, অনো শুট লইছি। অউ আরেকটা বিল্ডিং, হনো করছি নাটক সিআইডি, পুলিশর একটা অভিনয় পার্ট আছলো, করছি। সো, এই পাহাড়ো আমার স্মৃতি আছে, প্রচুর স্মৃতি আছে। বাই সাইডে অন্য নাটক করছি। সো, আমরা এখন স্মৃতি লইয়া থাকতাম চাই না, আমরা ভিডিও এখন শেষ করিলিমু। জাগার নাম? ফেমটিল্লা। ফেমটিল্লা। এখন আমরা যাইমু মাজারো। আমরা এখন ফেমটিল্লা থাকি বিদায় নিমু গি, আমরা single party. Single party নি? সিঙ্গেল তো? আমরা তিনোজন single party, single party আমরা ফেমটিল্লা থাকি বিদায় নেই গি। ভালা থাকউক্কা, ফেমটিল্লার লাগি দোয়া করউক্কা, টিলা যাতে আরো বড় অয়। না কিতা? ইনশাআল্লাহ। ঠিক আছে নি? ঠিক। তুই কুনতা কও, দর্শকরে কুনতা কও? জি না, লাগতো না। কইলে রো? তুই আগামীতে ফেম করতে? জি না। ভিউয়ার্স, তার লাগি দোয়া করবা, আগামীতে প্রেম করতো আমারে কইছে, তারে কেউ চয়েস করে না। আপনারা যদি কোনো গার্লফ্রেন্ড পাইয়া থাকেন, গার্লফ্রেন্ড তারে কইতাম নি। যদি কেউ গার্লফ্রেন্ড, যদি কেউ ব্রেকআপ হয়ে থাকে, কোনো জিএফর যদি কোনো ব্রেকআপ হয়ে থাকে, যে তার লগে যোগাযোগ করবা, হে কিন্তু খুব ভালো মনের মানুষ, ঠিক আছে নি? সো, ভালো থাকো, আপাতত প্রেম টিল্লা থাকি বিদায় নেই। আসসালামু আলাইকুম।